नमो नित्यानंद रूपाय सर्गुण निर्गुण धारिणे नमो रागादि दोषरहिताय काशी कृष्णाय नमो नमः। नमो विश्वरूपाय विश्व प्रेम रसरूपिणे नमो त्याग छन्ति नीलाय काशी कृष्णाय नमो नमः। नमो अद्वैत रूपाय आनंद माधुर्य रूपिणे नमो भव समुद्रोद्धार हेतरे काशी कृष्णाय नमो नमः। काशी कृष्णाय नमो नमः। काशी कृष्णाय नमो नमः। ओम अखंडमंडलकारं व्याप्तं येन चराचर तत्पदं दर्शितं येन तस्मै श्री गुरुवे नमः। अज्ञानतिमिरान्धस्य ज्ञानं येन शलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरुवे नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। अनेक जन्म संप्राप्ते कर्मबन्ध विदाहिने आत्मज्ञान प्रदानेन तस्मै श्री गुरुवे नमः। मरनाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मम आत्मा सर्वभूतात्मा तस्मै श्री गुरुवे नमः। नित्यं शुद्धं निराभासं निराकारं निरञ्जन नित्यबोधं चिदानन्द गुरु ब्रह्मा नमाम्यहम्। ब्रह्मानन्दन परम सुखदं केवलाय ज्ञानमूर्ति द्वन्द्वातीत गगन सदृश तत्मसादिलक्ष्यम् एकं नित्यं विमलाचल सर्वधी साक्षीभूतं भवातीतं त्रिगुणरहितं सद्गुरु तं नमामि। सद्गुरु तं नमामि। सद्गुरु तं नमामि। मंत्र सत्यं पूजा सत्यं सत्यं देव निरंजन गुरुर्वाक्य सदा सत्य सत्यं देव परं पद। ध्यानमूलं गुरुर्मूर्ति मंत्रमूलं गुरुर्वाक्यं पूजामूलं गुरुर्पद मोक्षमूलं गुरुर्कृपा। ओम गुरु कृपा ही केवलम ओम गुरु कृपा ही केवलम ओम गुरु कृपा ही केवलम। ओम सद्गुरु तं नमामि। ओम सद्गुरु तं नमामि। ओम सद्गुरु तं नमामि। ओम ध्येयो सदा सावित्री मंडल मध्यवर्ती नारायण सरस्वती सन्निविष्ट केरवान कनक कुंडलवान किरीट
হারি হিরণ্যবপুধিত শঙ্খ চক্র ফুলেন্দিবর কান্তিমিন্দন বরদনং বরহবাত সপ্রিয়ম শ্রীবংশং কুমুদার কৈস্তবধরং পীতাম্বর সুন্দরম গোপীনাং নয়নাথ পলাশ্চিত তনু গোপ সংঘাবৃতম গোবিন্দ কমল বেণুবাদনং পরং দীপং ভূষং ভজে বংশী বিভূষিতকার নব নিরধাভদ পীতাম্বর দরুণ বিম্ব ফলাধরষ্টাৎ পুরলেন্দি সুন্দর মুখাৎ অরবিন্দ নেত্রাৎ কৃষ্ণাৎ পরম কিমপি তত্ত্বয়হং ন জানে ওম শান্তকার ভুজগ শয়নম পদ্মনাভ সুরেশ্বরম বিশ্বধরং গগন সদৃশং মেঘবর্ণম শুভঙ্গম লক্ষ্মীকান্ত কমল নয়নং যোগীধিধানুগম্যম বন্দে বিষ্ণু ভবভয়হর সর্বলোকেকনাথম কৃষ্ণায় বাসুদেবায় হরায় পরমাত্মনে প্রণত ক্লেশনাশায় গোবিন্দায় নমো নমঃ নিষ্কলায় বিম্বহায় শুদ্ধায় শুদ্ধ বৈরিণে অদ্বিতীয়ায় মহতে শ্রীকৃষ্ণায় নমো নমঃ নাম ব্রহ্মণ্য দেবায় গো ব্রহ্মণ্য হিতায় চ জগদিতায় কৃষ্ণায় গোবিন্দায় নমো নমঃ ওম ওং হে কৃষ্ণ করুণা সিন্ধু দীনবন্ধু জগৎ পথে গোপেশ গোপিকাকান্ত রাধাকান্ত নমোস্তুতে হরে মুরারি মধুকৈঠব হারে গোপাল গোবিন্দ মুকুন্দ সৌরে যজ্ঞেশ্বর নারায়ণ কৃষ্ণ বিষ্ণু নিরাশ্রংমং জগদীশ রক্ষম আকাশাৎ পতিতং তয়ং যথা গচ্ছতি সাগরৎ সর্বদেব নমস্কার কেশবৈ প্রতিগচ্ছতি কেশব ক্লেশনাশায় দুঃখনাশায় চ মাধব হরিহরাশ্চ পাপনাশায় গোবিন্দায় মুক্তিদায়ক গোবিন্দায় মুক্তিদায়ক গোবিন্দায় মুক্তিদায়ক তমেব মাতাশ্চ পিতা তমেব তমেব বন্ধুশ্চ সখা তমেব তমেব বিদ্যাদ্রবিণং তমেব তমেব সর্বং মম দেব দেব অসৎমা সদ্গমায় তামসমা জ্যোতির্গমায় মৃত্যু মহামৃত্যুগমায় আবিরাবির্ময়েধি ওম নমো ভগবতে শ্রী শ্রীকাশী কৃষ্ণায় নমো নমঃ ওম নমো ভগবতে শ্রী শ্রীকাশী কৃষ্ণায় নমো নমঃ ওম নমো ভগবতে শ্রী শ্রীকাশী কৃষ্ণায় নমো নমঃ ওম শ্রীকৃষ্ণ পরমাত্মনে নমো ওম তৎসৎ পরম ব্রহ্মণ্যে নমো ওম সদ্গুরু নারায়ণে নমো নমঃ ওম পূর্ণমদ পূর্ণমিদং পূর্ণাৎ পূর্ণমদাশ্চতে পূর্ণস্যা পূর্ণমদায় পূর্ণমেবাবশিষ্যতে ওম শান্তি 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 ওম হরি ওম তৎসৎ। ফুলের ডালা কই? ফুলের ডালাটা কই?
কারণ হে